సమంత తెలుగు తమిళ ఇండస్ట్రీలో మంచి క్రేజ్ సంపాదించింది. సమంత సంబంధించిన లేటెస్ట్ ఫొటోస్ ఇప్పుడు సోషల్ మీడియాలో హల్చల్ చేస్తున్నాయి. సమంత తెలుగులో ఎంత క్రేజ్ ఉందో టాప్ హీరోయిన్లో అందరికీ తెలిసిందే. సమంత మియోసైటిస్ అనే వ్యాధితో బాధపడుతున్నట్లు సోషల్ మీడియాలో హల్చల్ చేయటమే కాకుండా సమంత ఆరోగ్యం బాగా క్షీణించింది అంటూ వార్తలు హల్చల్ చేస్తున్నాయి. వాటినన్నింటినీ బ్రేక్ చేస్తూ సమంత తన సోషల్ మీడియా ద్వారా కొన్ని ఫొటోస్ని షేర్ చేసింది. బ్లాక్ అవుట్ఫిట్తో చాలా చూడముచ్చటగా సమంత ఫేస్లో కానీ ఆరోగ్యంలో కానీ ఎలాంటి మార్పు లేదు. బ్లాక్ అవుట్ఫిట్తో చూడముచ్చటగా ఉంది. ఇది చూసిన నెటిజన్లంతా కూడా సమంతని మీరు ఇలాగే ధైర్యంగా హ్యాపీగా ఉండాలి అంటూ నెగిటివ్ కామెంట్స్ పెడుతున్న వాళ్ళ మీద కోప్పడుతున్నారు. సమంత ఇంత చక్కగా ఇంత బాగుంటే మీరు అలా ఎలా పెడతారు అంటూ సోషల్ మీడియాలో వస్తున్న వార్తల్ని ఖండిస్తున్నారు. ప్రస్తుతం సమంతకు సంబంధించి బ్లాక్ అవుట్ఫిట్తో మియోసైటిస్ వ్యాధి వచ్చిన తర్వాత ఉన్న ఫోటోలు ఈ వీడియోలో చూసేయండి. లేటెస్ట్ అప్డేట్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.